어, 오늘 개낚시를 하러 왔는데, 역시 핫한 장소인 만큼, 오늘 사람이 많네요. 저번에 쓰던 게 있어서 재활용하도록 할게요. 이건 카고망인데, 보통 그물을 사시면은 원래 그 스타킹 같이 양파망 같이 딸려 오거든요. 근데 그거는 몇 번 쓰다 보면은 걔가 다 뜯어먹어서 없더라고요.
그리고 낚싯대는 싼 걸 사든 비싼 걸 사든 상관은 없습니다. 그냥 낚시방 가서 원투 때 뭐 25,000짜리 써도 다 쓸 수 있는 거니까는. 일단은 이렇게 한 개는 완성.
30분 정도 지났는데 확인해 보도록 할게요. 오케이. 정말 긴장되는 상황인데 저도 간만에 오는 거라서 아이고 나와주네. 그래도 다행히도 나아졌네요. 보통은 잘 안 나오는데 원래 기포기는 필요 없는데 기포기 안 쓰고도 몇 시간 지나도 잘 가는데 그냥 오늘 쓸게요. 자, 다시 던지고 해가 좀 나옵니까? 네? 한 마리 잡았어요. 작은 거? 예. 자꾸 이게.
아, 똥소리 무거워서 그런가? 그냥 미끼만 하고 날아가 버리네요. 자, 다시 한번 볼게요. 세 번째 한번 걷어볼게요. 오, 털기 아닌가요, 이거? 아, 아니구나. 와, 이거 너무 많이 보이는데? 아, 나무 쓰레기는 챙겨서 안으로. 아, 미끼가 자꾸 빠지네. 아, 이거. 자꾸
물기가 빠져서 저기를 묶어놔야겠어요. 아, 30분 또 날렸네. 그렇죠. 오케이. 와, 큰일 났다. 오셨어요? 네, 아니야, 많이 못 잡았어요.
계속 오셨어요? 네? 계속 오셨어요? 아니요, 오늘 왔다 한 3마리 왔어. 못 잡았네요. 공개 안 해도 얘는 살아요. 한 번째 올라와. 이거 안 해도. 그물망 이거 여기 저기 낚시점에 팔아요? 네, 저기 3,000원인가? 4,000원에. 그물 하나예요? 네. 아. 와, 큰 거. 그 닐 때 달아서 그냥 던져요? 네, 릴 때 달아서 뭐 고등어나 그 파는 뭐 미끼통 있잖아요. 그 네. 통조림 같은 거. 네. 그거 이제 넣어가지고 던지은 다음에 한 30분 기다리시면 한두 마리씩 올라오는데. 아, 큰 게 잡히네요. 네, 이번에 좀 씨알 좀 많이 올랐더라고요. 이야, 크다. 진짜 와. 그래 빼고 또 그물 그대로 써요. 네, 그냥 그대로 던지시면 돼요. 혹시라도 뭐 안에 뭐 미끼가 빠진다거나 그럴 때 그냥 교체해 주시고 네. 그냥 그대로 쓰시면 돼요. 네. 감사합니다. 감사합니다. 네, 수고하세요. 네. 지금 주변 정리 싹 다 했고 이제 철수하려고요. 주변에 이제 사람들도 다 가고 없네요. 오늘의 조과는 한 이 정도 되는데 그냥 나름 괜찮은 것 같아요. 씨알이 일단 커서 엄청 좋았던 것 같고, 지금
간조라서 어떤 분한테 들었는데 이제 만조 때 개가 들어오고 간조 때 개가 나간다 그러더라고요. 아 그래서 지금은 철수하려고 합니다. 지금 잘 안 나오더라고요. 아예 안 나오는 건 아닌데 개가 생각보다 잘 안 나오더라고요. 그래도 간만에 와서 굉장히 재밌게 했던 거 아니에요. 요즘 낚시하는데 꽝을 많이 쳐가지고 갈치 저번에 잡은 거 한번 맛보고 나서 갈치를 잡고 싶었는데 꽝을 너무 많이 쳤어요. 그래서 요즘 개 많이 나온다 해서 개 낚시 했는데 그래도 사이즈가 준수한 애들이 많이 나와서 다행이네요.